বাদো মাইয়া রুয়া রুইয়া খুনা বায় গিয়া এক জাগাত অনো হাড়ুয়া মারইন না নি বা? ইখান কিছু নিন থাকে। তো রুয়া হমলিয়া হারলে পানিও সারা টুমার যায়গি, আর অউ খুনাত আইয়া সামান্য পানি জমে। আর দেখা যায় দাড়কিনা দুড়কিনা কয়টা অনো দলা অইযিবো। দূরই থাকি বগলায় দেখছে। দাড়কিনা বগলায় দেখার বাদে তার জিফরাত পানি অইছে না, না? হ্যাঁ? কইলে এক সুযোগ অইছে, বাবুরাইন্তরে জাগা লইতাম। আইছে কান্দাত, আইয়া উবাইছে আলিত। উবাইয়া সম্বোধন করছে বাগনা কইয়া। "লো বেটাইন বাগনাইন, আমারে দেখিয়া ডরাইও না তুমরা। আমি গত সারা জিন্দেগি তুমরার বাপ, চাচা, ভাই, বিরাদর কতরে খাইছি, ইতার কুনু, কও না, হিসাব নাই। ইবার ইরাদা করছি রে বেটাইন, আল্লার ঘরখান হজ করাত যাইতাম, তুমরার কিছু নেকি করতাম।" সুবহানাল্লাহ পড়উক্কা। তুমরার কিছু নেকি করতাম। মিঠা মাত মাতের না তিতা মাত মাতের? তুমরার কিছু নেকি করার আমার খেয়াল। মামা কিতা নেকি করবায়? বুলে, "অউ থুড়া হবাজুত আছে গাং, ই যেন আছো তুমরা, অউ 10-12 দিন বাদে আও পানি হুকাই যিবো, ডাটা অইয়া মরবায়। আর না জমিনর মালিকে আইয়া যুদি দেখে, তে হিসিয়া নিয়া তার লুয়াড়িত বিরান করি খাইলিবো। তুমরা যুদি আমারে বিশ্বাস করো আর মানো, তে আমি তুমরারে গাঙ্গো নিয়া ছাড়ি দেই এগু এগু করি। আর হউ হনো সারা জীবন থাকবায়, গাঙ্গর পানি কুনুদিন, কও রে বা, বড় করি কও, হুকায় না। সারা জিন্দেগি লাগি নিশ্চিন্তা থাকবায়।" ইনতেন তো হুনিয়া একেবারে বলবলা। তানতনর মাঝেও কিছু ময়-মুরব্বি আছইন না, লিডার লাডার। ইতা কয়, "এই, লড়িও না, হুনো। মামায় কিতা কইন?" "জি অয় মামা, ঠিক আছে।" কে আগে যাইতা, লাগছে কম্পিটিশন। গাঙ্গো যাইতা, ইনো মরি যিবা। বগলায় কইলে, "বা, ইতা যুদি করো তে আমি পারতাম না। ইলা উড়াউড়ি করো যুদি তে আমি পারতাম নায়, কারণ আমি যে বিমান দি তুমাতানরে লইয়া যাইতাম, ইগু সিট একটা। তার টুর দি ধরি আনতো নানি, আমার ইনো সিট একটা।" একজন দি। একজন একজন করি নিমু। আর তাইন তাইন যেন অউ আলির ভিতরে গাত এগু আছে, অনো আছে খাখড়া এগু। হেও দেখের, হুনের। আর বগলার কথায় যে অগুইন রাজি অইগেছইন, ইখানর উপরে হে বড় আফসোস করের যে ইতায় তো দুশমনরে কিতা মানলা, দুস্ত মানলা। সুবহানাল্লাহ কউক্কা। ইগুইন্তর মাঝে যুদি প্রকৃত আকল থাকতো, তে ই দুশমনর কথার উপরে ইতায় আমল করলা না অনে। হায় রে আউয়ার দল রে, হকলটি খাইলিতো। বগলায় কইলো, "একজন একজন অইয়া উঠবায়, আর আমি গাঙ্গো নিয়া ছাড়ি ছাড়ি আইমু।" আচ্ছা, অউ তাইন তাইন সিরিয়াল ধরছে। পয়লা একজনরে টুটো করি লইয়া রওয়ানা দিছে। দূরো এক গাছো গিয়া দিছে খল্লাত বাড়ি। খল্লাত বাড়ি দিতেউ তো তাইন ঠান্ডা অইগেছে, গোবার থাকি গিলছে। গিলিয়া বালা করি গাছর ডালো মুখ উখ ফুসিয়া, "মামা আইছো নি?" "অয়।" আর অউ একজন একজন অইয়া উঠইন আর ডালো খেছে আর সিধা করে আর গিলে। অতা করি করি আস্তা গাছ সাফ করিলিছে। রইছে কে? কও না। খাখড়া। হে বুঝের যে ইতার লগে ইগু তারার কুনুদিন বন্ধু নাই, ইগু তারার চির। হে চিন্তা করলো যে আমার কান্দা লয় তে আমি অগুইন্তর দাদ লইতাম। ইতা খাইয়া তো তান জিফরার তেল আরো বাড়িছে না নি? কি জাত এন্ডা উড়া দাড়কিনা খাইছে। আইয়া দেখছে আর কেউ নাই, খাগড়ায় লড়াচড়া করে। কিতা বেটা বাগনা? কিতা করতে? বুলে, "মামা, অতদিন এক লগে রইলাম তারার লগে, আর এখন তারা হনো গেছইন গিয়া, আর আমি রইতাম নি অনো, আমারেও নেও।" সুবহানাল্লাহ, বড় করে কও। অইলে রে বাবা, হিতা তো আছলা পালিশম্যান। কও না, ইতার দাড়িও নাই, মুছও নাই, পাগড়িও নাই, টুপিও নাই, পাঞ্জাবিও নাই, কুন্তা নাই, কিতা man? Polish man. ইগুইন্তরে তো তুমি ফট করি তুমার ঠুটর সিফাত করি হারাইতায় পারছো। আমার তো রে বাবা জখড়ি মখড়ি বউত্তা। আরো দুখান আছে না নি তার চিমটা? কইলা রে বগলায় কইলা, "হাছাউ বেটা, আমি তো তোর লাগি চিন্তা করিয়ার, কিলা কিতা। তোর লাগি নেওয়ার চিন্তা করিয়ার, আসলে তানে খাওয়ার চিন্তা করিয়ার।" খাখড়ায় কইলে, "মামা, আমি এক বুদ্ধি দেই। আমার অউ যে বড় বড় দুই ঠেং আছে, অখান দি আমি অলা গুল করিয়া দৌড়মু, আর তুমি মাঝেদি কল্লা হারাই দিবায়। আর আমি লখটি যাইমু, আর আমারে নিয়া আগলত ছাড়ি দিবায়।" বগলায় চিন্তা করলো, কাম করা যার নি না না। সুবহানাল্লাহ বলো। বাদে মনে মনে চিন্তা করি আনলো যে তাইন যখন গুল করি দৌড়বা, আমি কতখান উপরে উঠে উয়ার কল্লা উন্দা করি দিমু, আর বেটারি পড়িয়া ডাটা অইবা, আর অউ তান সিনা অখান কুদিয়া আমি খাইমু। অউ তাইন তারে হারাইতা করিয়া কল্লা টানাইছইন অলা। আর হে ধরছে তার বেনেট দি, অখান দিও না। ধরতেউ হেন কইলা, "কিতা বেটা বাগনা?" বুলে, "জি না মামা, আমি তুমার পেট অপারেশন করিয়া দেখমু, আমার দাড়কিনা ইগুইন্তরে কুন সাগরো নিয়া তুমি ফালাইছো।" আইজ আস্তা ওয়ার্ল্ডর মুসলমানর একই অবস্থা। উলামায়ে কেরাম তারার দুস্ত, এরার কথার উপরে আমল করে না। ইহুদি খ্রিস্টান মুসলমানর চির, অউ তো কয়জনে কইলে, কয়জনে না। কও না, চির শত্রু। হিগুইন্তর কথার উপরে আমরা খালি নাচিয়ার। উলামায়ে কেরামে রাইতে দিনে আমরারে বুঝাইরা, কোরআনর কথা মানো, রসুলর চরিত্র ধরো, দুনিয়াতো জান বাঁচবো, আখেরাতো জান বাঁচবো, শত্রুর হাত থাকি রক্ষা পাইবায়, বেমার আজার থাকি রক্ষা পাইবায়। আমরা ইকদিন খালি হুনি,